আমার বিরুদ্ধে। না, না, আমার বিরুদ্ধে, আমার শত্রু। আর আমি কই, সব আমার বিরুদ্ধে। আর আপনাইনতে একটা জিনিস আমি কইলাই, আমি দেখছি কয়েকজনে কমেন্ট করইন, ও, পরিবার সব যদি তান বিরুদ্ধে, তে তাইন নিশ্চয় বাদ। জি না, হুনউক্কা, একদিন আমরার রসুলুল্লাহ খাড়া অইছলা ইসলামর লাগি, বুঝছইন নি? আস্তা দুনিয়া তান বিরুদ্ধে আছলা। আপনে বুঝরা নি? কারণ কাহিনী কইয়া গেছে। একদিন শেখ মুজিবও খাড়া অইছলা অউ দেশর লাগি, কিন্তু দেখবা আস্তা পাকিস্তান তান বিরুদ্ধে আছলা। আইজকু আমারে অউ সমান কথা কওয়া অর, বুলে, কিতা আপনার পরিবারে আপনার লগে নাই কেনে? নাই, আমি এগুর উত্তর দিলাই, তারা ক্রিমিনাল, তারা সম্পত্তি আত্মসাৎ করছে। আপনাইনতে একটা বুঝরা না নি, আমার পরিবার ক্রিমিনাল, তারা আমার বাফরেও আমার পুরা বিশ্বাস খুন করছে, এর লাগি পিবিআইর হাতো। পিবিআইর হাতো কিলান যায়, যদি তে জজে পয়লা একটুক প্রমাণ দেখানি লাগছে না নি? কিতার এমনে জজে দিলাইবো নি পিবিআইর হাতো? এমনে আমার বাফর খুনর কেস জজে কিলান পুলিশর হাতো দিলায়? কারণ আমরা কয়েকটা প্রমাণ পাইলিছি, সাংঘাতিক শক্ত প্রমাণ। কারণ বাফ একটা আমি কইলাই 2004-ও বুলে বাসে মারিয়া গেছইন গি তানে। আমার বাফরে বুলে 2004-ও আমি লন্ডন আছলাম, আমরা সব, হ্যালো, আমার ভাইয়ে লন্ডন থাকি, জলদি আও, বাবা একটুক ধাক্কা খাইছইন। বুলে, কিতা অইছে? তাইন হাসপাতালো। ইয়া, কিতা অইছে? ইয়াল্লা, ইয়াল্লা। না, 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 তাইন ঠিক আছইন। কিন্তু তুমার লাগি আমরা প্লেনর টিকিট করিলাইছি। আমার কাছে বুলে, প্লেনর টিকিট? আমি তো ব্রাইটন, ব্রাইটন চিনো নি লন্ডন অখানো। ইগু এক মনে হয় 50 মাইলর উপরে। অউ দিন সকালে আমারে কইছে আমি প্লেনো উঠিতাম, আমার ফুরিরে লইয়া। আমার কাছে বুলে, আমার টিকিট নাই, আমার কিচ্ছু নাই। আমার মনো আছে, অউ দিন আমি হেষে ড্রাইভ করি আমার বাফর বাসাত গেছি লন্ডনো। লন্ডনো গিয়া আমার আতো দেওয়া অইছে টিকিট, তাড়াতাড়ি করিয়া। আমি খালি কই বুলে, আব্বা ঠিক আছে না? বুলে, না, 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 আছইন, আইও, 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 আইও। রাইট? আমার মনো আছে, মনো হয় ফয়সল আহমদ চৌধুরী আছিল। বিচারা এক পয়সা দিতে রাজি না, কিন্তু বাফর সময় আইয়া আমারে সাহায্য করছে। দেখউক্কা, আপনাইনতে মাথা লাগাউক্কা। আর সিলেট সিটি লামছি, আইয়াও দেখি আমার সারা বাফর শত্রু, তারা সব পাঞ্জাবি। আর আইয়া পাই অউ কুটার মাঝে, অউ কুটার মাঝে, অউ কুটার মাঝে আমার বাফর মরা লাশ তারা আইসর মাঝে রাখছে। আমার মায় বেইমানি করছইন, আমারে কইছইন না আমার বাফ মারা গেছইন। আমার ভাইয়ে বেইমানি করছে, আমারে কইছে না আমার বাফ মারা গেছইন। সবে বেইমানি করছে। হেতু আমি বাংলাও চিনি না। আইয়াও আইসো দেখছি, আমি কান্দিয়া ডাট্টা, আমি কইছি বুলে, কিলান মারা গেল? বুলে, বাসে মারিয়া গেছে গি। তে ধরছে নি? বুলে, না, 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 ধরা গেছে না, তারে আমরা মাফ করিয়া দিলাইছি। আমার কথা কেউ হুনরা না। হেষে লগালগ জানইন নি তারা কিতা কইছে? আমার বাফর লাশও খুব চালাক। খানো গিয়া তারা দিছে দরগাত। লগালগ আমি লামছি নাইনি সিলেট এয়ারপোর্টো, লগালগ আমার বাফর লাশও তান নিয়া আশকে আছলা সব দোকানদার, প্রায় দোকানদার, ইনো সিন্ডিকেট, তারা সবে দৌড়িয়া গিয়া আমার বাফর লাশ দরগাত হারাইয়া এখন 19 বছর চলের। কি আমার বাফর হাড্ডি পাইমু 19 বছরর পরে? দরগাত কিতা, তারা খুব চালাক। আইজকু যদি বাড়িত তারা দিত, আর হিবাইদি তারা খুব চালাক। আমি হুনছি আমার বাফর মরা লাশ তারা টানিয়া নিছে বাড়িত। তে বাড়িত তারা যদি টানিয়া নিছে আর সবরে দেখাইছে, তে আমারে কইলো না কেনে আমার বাফ মারি গেছইন? আপনে